อาสนาโดนิณเท่างาอย่างอาเซงาบุนิขอสาธกฤตเท่าตัวอย่างคนเสดตัวบุนิตอดเลนลาซาชีเณเท่าเดเสดตะคุนิเสดมาละอาเยยังคงอยู่ติริเมลากว่าเอเซรีโดอบกะชงกันไหนสิ่งเช่นปัจจุบันอดีตธรรมะเป็นขันธ์ละเวพอจะอัตโตอกุตุตาสิสวาอาตยาเรตนาโรสิบุญอดกินสนามยาพยาอิมหากรุณาคงอายุยืนกาตีจิวเฟสอัตโตวันนาปนามะอาดิตาคาถาอุยุสุปุโสเจมส์เตยาเวโกสัตติญาญาอโยกะปะกอติหิติอัปปะมิยังกาลังกะรณโณติทุกขะรานิเขรังกะโดโลกะหิตายานาโทนะโมมหากรุณิกะตะตัตตาโยนาโทวินิยะมยาสวาตัตตะวาอิฉันนาสีปะลุลาดาวดากุมภังคาตะจินนาถามีญาจินสนอมยะพยาดีกับโกดีหิบิกรีกว่าอีด้วยติชาดูเช่นนอเลอันเป็นมียังอีด้วยใจจะพบยาจิงหามสวรรค์ในมาดงกาลังเลอะติชินตินิกว่าสีจาโลกาลปะโลกโลกาหิตายาตัตตาโลกาอีจูสีวะโลกาอดีตเกิดในอุตสาอเดชเลเองกามิตรจีมาดมีตาเนตถาสนิสัญญีหูเจดีท้าเวงาเดอสุอลงเขยนดาวมุโรโกกระอนดาวพยาพิยันยิดันจูโกอัฐุดาวมุยาดีพิเวขีรังเลชิมยาโลอเดชสงนัยนโลสิวังกุรออิเตมันยินโลกระดาบว่าดานันจิขามยาสวายอดมุกยะชาลิจิมหากรุณีกัตตะตะเดวามยายังเวตาเกตุตนาชิกิมหากรุณาสิมสิดามุโตตัตตะนาตตะวินิยามยาสวาตตะวาอิฉันนาสีปวาโลลาดาวดากุมภังคาตะภิณาถามีญาทุสิโลมยะพยาอานโมยุติปยองยอบมังโกลยอยิกะโรยุจุสิกขุจินติอัตถุปะวะตุสิ้นสิมะตุผิดปาสิตะติอกุตุตาไสสวาอะยศพยาเยะสมบัติทิฏฐนาโรนัยยะสิเดปฐมทิฏฐนากะอากุตุมันละมะชาวจินญาสุเรทิฏฐนาဖြစ်တယ်ဒုတိယทิฏฐนาโรကကုตุมันละมะမိမိတို့တဏ္ဍာမှာပြည့်စုံစေအောင်ဖြိုးစားကြဒီทิฏฐนาโรနှစ်ယဟာယศพยาဆွေဆွေမြင်းမြင်းဟောကြားခဲ့တဲ့เทศนาတော်2ရက်ပဲအရာရာလုံးတဲ့မလုံးတဲ့ဆိုတာတွေနဲ့ပတ်သက်ပြီးတော့မြတ်စွာဘုရားကကုသိုလ်နဲ့အကုသိုလ်ကိုအမြဲတမ်းခြေတန်းတင်ပြီးတော့ဟောပြောလေးရှိပါတယ်လုံးတဲ့နာနဲ့မလုံးတဲ့နာခွဲခြားပြောတဲ့အခါတိုင်းအခါတိုင်းမှာအကုသိုလ်တွေတိုးတက်များပြားလာပြီးတော့ကုသိုလ်ဘက်ကဆုံးယုတ်သွားမယ်ဆိုရင်မလုံးတဲ့မှုကုသိုလ်တွေတိုးတက်များပြားပြီးအကုသိုလ်တွေဆုပ်ယုပ်သွားမယ်ဆိုရင်လုံးတင်တယ်လို့အရာရာဒီတိုင်းပဲမြတ်စွာဘုရားကသတ်မှတ်ပြီးတော့ဟောကြားတာဖြစ်တယ်။အဲ့တော့မြတ်စွာဘုရားအစူးစူးဟောကြားတော်မူခဲ့တဲ့တရားတော်တွေကိုကောက်ချက်ချကြည့်ပြန်တော့လည်းပဲအကုသိုလ်ရှောင်ဖို့နဲ့ကုသိုလ်တွေမိမိတဏ္ဍာမှာပြည့်စုံစေဖို့ဆိုတာဒါအဓိကထားပြီးတော့ဟောတာဖြစ်တယ်ဗျာ။ဒါဖြင့်ကောင်းပြီအကုသိုလ်တွေကိုရှောင်ဖို့ဆိုတာ
เพลลุบีโรชามเลยบาลีเนชามยามเลยกุฎานามาบาลีที่ชอบบีโรอกุฎัวชามนายนั่นเลยสุราถ้าพูดอีกเรื่องหนึ่งพระยาสาวฮจารมุกเกเรที่ดานารอรีเรกานีบีโรพยาอสุมาใจติชินาเลท้าบีโรไล่นั่งชนมุกวันยาสาวยากาตมาปฏิตูดันมาฮอดาราชีอากุตุเรกูตาสีนายเนี่ยกุตุสิสวาอาบอากุตุเรกูตาสีนายเนี่ยสิสวาอางามิวเอริสิสวาอางามิวกูเวปิฆาปกุโรเยเออาลุยาสัมยานุฮอดปิฆาปกุสระเปลุปกุมิวริเลดุสิตามาอาวิมพิโอมิสโลชินตัดระบาปกุตะกระรามปกุอนาคามปกุดาริโกติขะปุคคโลขอราเวฌานะဖြစ်သွားပြီဆိုလို့ရှင်အတိခပုခတိခလို့လည်းခေါ်တယ်အတိခလို့လည်းသုံးတယ်တိခလို့လည်းခေါ်တယ်အတိခလို့လည်းခေါ်တယ်ပေါ့ဒီစကားလုံးဟာတူတူပဲကလို့မှတ်အဲ့တော့တိခသို့မဟုတ်တိခဆိုတာဘယ်လိုပုဂ္ဂိုလ်တွေလဲလို့ဆိုရင်မဂ္ဂင်၈ပါးအကျင့်တရားကိုမပြီးဆုံးသေးလို့ဆက်လက်ကျင့်ကြံကြိုးကုပ်အားထုတ်နေရလုပ်ငန်းမပြီးသေးလို့ကျင့်နေတဲ့ပုဂ္ဂိုလ်တွေကိုတေခါပုဂ္ဂိုလ်အင်္ဂလိပ်လိုပြန်ကြတဲ့အခါကျတော့ trainee လို့ပဲပြန်ကြတယ်ပေါ့နော်သင်တန်းယူနေတဲ့ပုဂ္ဂိုလ်လေ့ကျင့်နေတဲ့ပုဂ္ဂိုလ်သောတာပန်ဆိုတာလည်းအလုံးမပြီးသေးဘူးလေ့ကျင့်နေတာပဲသကရာဂံကလည်းမပြီးသေးဘူးလေ့ကျင့်တယ်အနာဂံဖြစ်တော့လည်းမပြီးသေးဘူးလေ့ကျင့်တယ်ရဟန္တာဖြစ်ပြီဆိုတော့မှလေးချင်းစရာကုန်သွားပြီပြပြဆုံးသွားပြီလို့ဒီလိုပြောတာเนาะအဲ့တော့ရဟန္တာပုဂ္ဂိုလ်ဖြစ်ပြီဆိုတဲ့အခါမှာကတံကရဏီယံလောက်ဆရာတွေလုတ်ပြီးပြီဘုသိတံဗြဟ္မစရိယမဂ္ဂင်၈ပါးအကျင့်တရားကိုပြပြဆုံးအောင်ရှင်းသုံးပြီးပြီလို့ပြောလို့ရတယ်။ဉာဏ်ပုဂ္ဂိုလ်တွေကလောက်ဆရာတွေတန်းလန်းမယ်ဒီလိုပဲရှိတယ်ပေါ့။အဲ့ဒါလို့လောက်ဆရာတန်းလန်းတဲ့ရှင်းကြံအထုတ်နေစေပုဂ္ဂိုလ်တွေဟာပုရုဇဉ်တွေရောမပါဘူးလားဆိုတော့အလျော်အချင်းပုရုဇဉ်တွေလည်းလုံနေတယ်ဆိုတော့အရှုထောင့်ကကြည့်မယ်ဆိုလို့ရှိရင်ပုထုဇဉ်ပုဂ္ဂိုလ်တွေဟာလည်းပဲသီလကိုစောင့်သုံးနေကြတယ်ကမ္မထံဘာဝနာပွားများအထောက်နေကြတယ်ဒီပုဂ္ဂိုလ်တွေလည်းပဲထဲ့မယ်ဆိုရင်ရှင်းသုံးစေပုဂ္ဂိုလ်လို့ဒီလိုပြောရမှာရမစရင်တော့သူတို့ကတကယ် beginner တွေပေါ့အစကလေးပဲရှိသေးတဲ့ပုဂ္ဂိုလ်အဲ့တော့အဲ့ဒီလိုညတော်ချင်းကိုရှင်းနေတဲ့ပုဂ္ဂိုလ်တွေမှာအကုသိုလ်တွေမဖြစ်ဖို့အတွက်တားဆီးနိုင်တဲ့စွမ်းအားတွေဆိုတာဘာတွေလဲတိခဗလခုလိုရှင်းသုံးနေထိုင်နေတဲ့အချိန်မှာအကုသိုလ်မဖြစ်အောင်ဟန်တားထားနိုင်တဲ့စွမ်းအားဆိုတာရှိတယ်ဘယ်ရာပဲဖြစ်ဖြစ်အင်အားကိုအသုံးပြုပြီးတော့ဟန်တားကြရစွမ်းအားမရှိလို့ရှိရင်ဟန်တားနိုင်စွမ်းမရှိဘူးအကုသိုလ်ဆိုတာဟာလည်းပဲအင်မတန်မှဖြစ်လွယ်လူတွေရဲ့တန်တာ။အာတဝါဆိုတဲ့စကားလုံးကိုပဲကြည့်။အာတဝါဆိုတာအမြဲတမ်းလူတွေရဲ့တန်တာမှာစီးဝင်နေတဲ့တရား။ဘယ်ကနေစီးဝင်လို့ဆိုမျက်စိကစီးဝင်တယ်၊နားကစီးဝင်တယ်၊နှာခေါင်းကစီးဝင်တယ်၊လျှာကစီးဝင်တယ်၊ခန္ဓာကိုယ်ကစီးဝင်တယ်၊စိတ်ကစီးဝင်တယ်လို့ဆို။ဓာတ်6ပါးကနေပြီးတော့လောဘတို့ဒိဋ္ဌိတို့မောဟတို့ဆိုတာတွေဟာတတဝရရဲ့တဏ္ဍမှာစီးဝင်နေတဲ့တရားစီးဝင်နေဆိုတဲ့မပြတ်ဖြစ်နေတယ်ဆိုတဲ့အဓိပ္ပာယ်ကိုပြောတာအဲတော့အာတဝဆိုတဲ့တရားဟာအမတန်မှအရာကျဲတယ်ဆိုလိုတာကတော့လောဘပေါ့အဓိကကတော့လောဘဟာလူတွေရဲ့တဏ္ဍမှာမပြတ်စီးဝင်တယ်မျက်စိကစီးဝင်တယ်ဆိုတာမြင်စရာအာယုန်တစ်ခုကိုမြင်လိုက်ရင်နှစ်သက်ခြင်းနဲ့သွားနှစ်သက်စရာအာယုန်ကိုမြင်လို့မျက်စိကမြင်ပြီးတော့လောဘဖြစ်လိုက်ပြီးဆိုရင်ဒါမျက်စိကစီးဝင်တယ်လို့ခေါ်တာနားကနားထောင်ပြီးတော့လောဘဖြစ်လို့ရှိရင်နားကစီးဝင်တယ်လို့ခေါ်တယ်နှာခေါင်းကအနံ့ရပြီးတော့ထိုအနံ့ပေါ်မှာတွေ့တာမှုတဏှာဖြစ်လို့ရှိရင်ဒါနှာခေါင်းကစီးဝင်တယ်လျာကနေအရသာခံပြီးအရသာပေါ်မှာတက်မဲ့တဲ့တဏှာဖြစ်ရင်ဒါလျာကစီးဝင်တယ်လို့ပြောတာခန္ဓာကိုယ်မှာထိတွေ့လို့ထိုထိတွေ့ပေါ်မှာตายမမောလို့ရှင်အဲ့ဒါကာယကစီးဝင်တယ်လို့ဒီလိုပြောတာ
ไซกูบีโรดูเรียนอะไรไหมด้วยเนี่ยชินนั่นเองสิเลยเอริด้วยเรื่องมาเราว่าเช่นนี้ด้วยเช่นนี้ถ้ามันน่ากับสิวันเนี่ยลูกทีลูกพระราชาบ้ากันเลยบีโรดูเรียนตั้งนั้นมาแบบยาสิวันนี้เลยที่อังกฤษเดียร์ริกูตาบุสุราด้วยเรื่องเกษมหอบผู้พ่อมาเลยอุสุราก็ยังเนื้อเสมาว่ากูไปกู้ชีพก็ยังเนื้อเสมาว่ากูกู้ชีพอามันทำไมเนี่ยสิวันนี้ราสุราไม่ดีลาวารีสิวันนี้ราสุราไม่ดีตัวดามูรีสิวันนี้ราดีไม่ดีเอ้อะไรกูตีอ่ะข้าจะมุตติสุราทูดาวะแล้วว่าเราไม่มันตีละตามเส้นยาสุดเลยตีเป็นยายาแต่ที่เนี่ยตามเส้นยานักคุณเนี่ยพูดไปบีโรเลจิยาทารีตีวยาด้วยเอริพูดไปบีโรเลจิเนี่ยนิสเนี่ยกูยาสับยากะมหาตรีพระนาโตมาตามเส้นยาป้าบ้าสุดบีโรหอดฮะตามเส้นยาป้าบ้าสุดแต่ที่เนี่ยตามเส้นยาสุลรากะแต่ที่เนี่ยตามเส้นยาสุดละแต่ที่เดียร์เนี่ยเส้นยันตรงเดียร์ทีนักคุณเนี่ยก็แต่นั้นมาอากุตุรีพิจารณาสังเกตปีละจีนให้เอาแล้วสักยาที่ลูกหัวแล้วที่ลูกสังเกตปีละจีนในเนี่ยทีเดียร์อะไรกูบาลูขอร่าเราเนาะสุตังวะราลูขอเลยตัวตังวะราสุราแต่สู้ไปอากุตุรีมาวิญญาณสู้ไหนไปไหนมายาดูดีก็จีเลยเช่นนี้ตอนยังเนี่ยนี่ยามาส่วนเช่นมาวันอ่อนสู้จะไปจะเช่นลงสกาเรเล่าเด้เราหมดเช่นเอาชาบีรอเอ๊ะแต่ถ้าเช่นมาวันอ่อนสู้ไปทางไหนบ้างแต่เราสู้ไปทางฮะปฐมาสงจูซามุตะคูไปบ้างแต่มาวายามะมันกันเนี่ยจูวันอัตโตมุสุระแต่เราสู้ไปทางเดียวได้มาเก่าเนี่ยกูอันนี้เฉพาะสิ่งแม่ยามาวันยามอ่อนสู้ไปมันนายลูกเว้นละวิสุยเพชาบุชูสาเอาละตามอวัยมะเองลงงานนั่งคุยไอ้ที่ลงงานนั่งคุยเนี่ยอากุตุรีกูมาพี่เอาสูบไปเดี๋ยวพี่ลาเรอากุตุรีกูเพชาบุชูสาเรน้าวจะพักกันเลยเว้ยมาพี่ตีเรกุตุรีอะไรพี่ลาเอาชูสาเรพี่ปีตากุตุรีอะไรตุบาลาเอาชูสาเรเฮ้สุดเลยชูสามุลียะลีเบลีทังอะชูสาอัตโตมุสไอ้ที่ชูสาอัตโตมุลีฮะพาเนี่ยเชี่ยขามีจูซาอัฐโอเลยลูกศิษย์คนนั้นเจอเลยแต่ที่ตามเส้นยานเชี่ยขามีเรื่องจูซาอัฐโอมาอ้อมยันเลยอันนั้นผู้ศิษย์อากุแต่ที่ตามเส้นยานเข้มแข็งในเรื่องปกติอากุดูพิลลุเลยพิมามาดีอากุดูพิลลุพิมามาดีดีด้วยจ้าทุกอากุดูเผชาโกสระแล้วว่ามันเป็นไหนเนี่ยเชี่ยนี่จะคุ้มสิแต่จำว่ากูบอกว่ากูเชี่ยนี่ที่อาตัวลูกศิษย์ที่ที่อารียาสีนานาเลยอากูสิลูซเร่ทาราชาวบ้านไม่เป็นสิวันนี้เด็ดบ่ได้อะไรที่สิอ่ะแต่ดีเนี่ยตามเส้นยานเนี่ยลีลาเมย์เอรุลูลีลาเร่คำอากูดูรีกูสูบินในเนื้อลูยาสอบยากะตมาปฏิตตุเดมาฮอดฮาเร่ที่ส่วนอ่างงามิวสิส่วนอ่างงามิวสิเดเอริสิส่วนอ่างงามิวฮะยาดอจิงกูจิ้นนี่สิพี่เด็ดติฆาปุกุริสิยามะสวนอาริเวลุพละสุเรนามะเนฮอระเอยาเวจิจิเออาสิละมาဖြစ်တယ်ตบาวะเตยามาเนเวสိတ်ถะสุราเลเออาสิมะคุกันไนอามะสิยิมะคุกันไนบอเออาสิอองกูกะพิสุโยถองปิรอเปยาเลลุดิโลอะไธเวญูเนฮอระเอ้อสိတ်สวนอาริโกสิ่งสองอะไรสุราบาลีเลลุเยอะไหมสุลุษย์เนี่ยนามติกะตัดหาเลยตัดหาสุริสกัลลุงชงจีเลลุเวพงศ์ยุโรดีรู้จันยาเลยครับยามาลุจันเนคามาชงจีเลอะไรชงจีมุสุราเรเนี่ยประเดี๋ยวเราเรียกข้าจารย์ฮะไอ้ยาเทมะเลยลีลีสาตัวเลยลูเลี้ยงตัวยงมีลูกดูข่ายเอาเดี๋ยวเสยยงจีมูรีเนี่ยตัวบีโยถุยได้ทุกคนแต่จำว่าตัดหาสุระยงจีมูกะทำอยู่สุลุรามหอบุตัดหาสุระยงจีมูสุระบาลเลยเสยกูตั้งนามาพิบบอลาเรตยาฮะกูเนี่ยตัดสายเนื้อลูกยงจีระก
กูรู้ท่ากูไปตามวันสิเดลุยงจีละถ้ากูซาลูเปล่ากังกังอีจูยงจีเดลุเปล่ากันสุราไปดูรู้ท่ารู้สักกูรู้ท่าไปเลยเออกูรู้ได้ปอมากูตามวันอยู่ละตามวันอยู่เลยสอ responsible ใช่เปล่าเล็กขนาดเปล่าเนี่ยสอบยากูแรงกว่ากันกูยงจีเดสุราไปรู้ได้ด้วยเลยล่ะสิสังฆังมังกริตันติกัลยาณวาปาปกังวาตัตตะกัมมัตตะทายาโทโพอิตัมมิဟုတ်လားရှင်ကြည်ဘုံကိုပြောတာစဉ်းစားရမှာငါကောင်းတာလုပ်လို့ဆိုးတာလုပ်လို့အဲ့ဒီကောင်းတာရဲ့အကျိုးဆိုးတာရဲ့အပြစ်ငါပဲခံရမယ်ငါလည်းပဲသက်ဆိုင်တယ်လို့ဒီလိုလက်ခံမှုရှိရမယ်အဲ့ဒီယုံကြည်မှုမျိုးကိုတတ်တာလို့ကျွန်တော်ခေါ်တာဟုတ်ခြေခံအားဖြင့်အဲ့ဒီယုံကြည်မှုသည်ယုံတာတတ်တတ်မဟုတ်ခဲနဲ့အသိဉာဏ်နဲ့တွဲဖက်ထားတဲ့ယုံကြည်မှုဗုဒ္ဓဘာသာမှာယုံကြည်မှုဆိုတဲ့အရာမှန်သမျှတတ်တာနဲ့တွဲဖက်တရားဟာပညာနဲ့တွဲဖက်ထားတဲ့ယုံကြည်မှုပဲဖြစ်တယ်တရားနဲ့ပညာဟာတွဲဖက်ပြီးတော့ထားဒါကြောင့်မလို့ဒီပင်းရင်းဆရာတော်ကြီးကပရမတ္ထစကုကျမ်းမှာရေးထားတာလေးကမှတ်သားစရာဒါအထက်ကထာကအဆိုကိုမြန်မာလိုလုပ်ထားတာတရားကိုပညာစောင့်မှလမ်းဖြောင့်သည်တဲ့။ယုံကြည်မှုဆိုတာအသိပညာနဲ့ယုံကြည်မှလမ်းဖြောင့်။အသိဉာဏ်ပညာမပါတဲ့ယုံကြည်မှုဟာခဏခေတ်ခေါ်တဲ့ blind faith လို့ခေါ်တာပေါ့။နော်မျက်ကန်းယုံကြည်မှုမျိုး။အဲ့ဒါကကောင်းကျိုးကိုမပေးနိုင်ဘူးတဲ့။ဆင်းရဲတဲ့အကျိုးကိုပဲပေးနိုင်။ဒါကြောင့်မို့ဘုရားဘာသာတွေရဲ့ယုံကြည်မှုဆိုတာတခြားဘာသာတွေယုံကြည်တာနဲ့အတူဘုရားဘာသာယုံကြည်မှုသည်ဒီအတိညာဉ်ပေါ်မှာအခြေခံပြီးတော့ယုံကြည်တယ်။ဒါကြောင့်မို့လို့တခါတည်းရန်ကြတော့တတ္တလို့တည်းမသုံးမဲ့နဲ့အာကာရဝတိတတ္ထာဓတနမူလိကတတ္ထာဓတနမူလိကဆိုတာပညာဖြင့်ရှုမြင်နိုင်တဲ့အခြေပေါ်မှာမူတည်ပြီးတော့ယုံကြည်တာအာကာရဝတိတတ္တဆိုတာချိုးချောင်းဆင်ញင်ပြီးအသိပညာနဲ့ယုံကြည်တာလို့ဒီလိုအဓိပ္ပာယ်ရတယ်။အဲ့ဒီယုံကြည်မှုမျိုးဟာဒီအကုသိုလ်တရားတွေမဖြစ်ပွားအောင်ဟန်တားနိုင်တဲ့စွမ်းအားတစ်မျိုးပဲတဲ့။ယုံကြည်မှုဆိုတဲ့တတ္တရှိနေသေးသမျှကာလပတ်လုံးအကုသိုလ်တွေဟာဝင်မလာနိုင်ဘူး။ဒါကြောင့်မို့ယုံကြည်မှုဟာလည်းအကုသိုလ်ကိုတားတဲ့စွမ်းအားတစ်မျိုးရှိရမဲ့စွမ်းအားတစ်မျိုးအဲ့တော့ဘုရားဗလာမှာယုံကြည်မှုဆိုတာဟာလုပ်ငန်းရဲ့အစကလေးများတာဖြစ်တယ်။ယုံကြည်မှုသည်စိတ်ကံမှုတရားနာမှုရဲ့တရားနာမှုကိုလမ်းကြောင်းဖော်ပေးရုံနဲ့ဖော်ပေးတာ။ရှေ့ပိုင်းမှာဆိုလို့ရှိရင်လမ်းကြောင်းဖော်ပေးတာ။တခါယုံကြည်မှုဆိုတာလည်းအစဉ်စဉ်ရှိသေးတယ်လို့ဒီလိုမှတ်ရအောင်။ယုံကြည်တယ်ဆိုတဲ့နေရာမှာဒီယုံနေဆိုတာတာမန်အစကလေးများတာဖြစ်တယ်။တရားဆိုတာယုံကြည်မှုတစ်ခုတည်းကိုတရားလို့ခေါ်တာမဟုတ်ဘူး။စာပေကျမ်းဂန်တွေကိုသေချာလေ့လာကြည့်မယ်ဆိုရင်သူက resolution လို့ခေါ်တဲ့ဆုံးဖြတ်မှုကိုလည်းပဲတတ်တာလို့ခေါ်တယ်။နောက်တစ်ခါကုသိုလ်ကောင်းမှုအပေါ်မှာစိတ်ဝင်စားတာကိုလည်းတတ်တာလို့ခေါ်တယ်။အဲ့တော့ကုသိုလ်ကောင်းမှုအပေါ်မှာစိတ်ဝင်စားနေတာတတ်တာဒီတတ်တာဆိုတဲ့တရားဖြစ်ပေါ်လာပြီဆိုလို့ရှိရင်ဘယ်လိုလုပ်သိနိုင်သလဲကိုယ့်ကိုစဉ်းစားကြည့်လူတွေမှာသရတရားဆိုတာစိတ်ထဲမှာဖြစ်ပေါ်လာပြီဆိုတာနဲ့တပြိုင်နက်ဘာဖြစ်လဲဆိုရင်လူရဲ့စိတ်လေးဟာကြီးလာကြီးလာတယ်သရတရားဝင်လာရင်လူတွေစိတ်ဟာကြီးလာကြီးလာတယ်ဆိုတာလောဘဆိုတဲ့အတွေးတွေအနောက်တွေဒေါသဆိုတဲ့အတွေးအနောက်တွေဖယ်ရှားပြီးတော့ကုသိုလ်ကောင်းမှုဘက်ကိုစဉ်းစားလာစိတ်ကြည်လာလို့ရှိရင်အဲဥပုပ်သွားဆောင်အောင်ပါပဲတရားသွားနာအောင်ပါပဲတရားလေးထိုင်လိုက်အောင်ပါပဲဖျားပန်းလဲလိုက်အောင်ပါပဲဆိုတဲ့အတွေးလေးတွေဝင်လာတရားမရှိမဝင်မှုတွေဟာကနော်တမန်နဲ့မဝင်တရားရှိလာပြီဆိုရင်ဒီအတွေးလေးတွေဟာဆင်ငယ်ဆင်ငယ်ဖြစ်ပေါ်လာအဲ့လိုဖြစ်ပေါ်လာတာဟာတရားဆိုတဲ့စွမ်းအားကနေပြီးတော့စိတ်ရဲ့အနောက်အကျုကုသိုလ်မဖြစ်အောင်ဆုတ်ပိတ်ထားတဲ့နိဝရဏဆိုတဲ့တရားတွေကိုတရားကနေပြီးတော့
จะเทงะอันนี้อาภิเพชาทาริเพชาไหนแกนิวรณาสุราภาริอุปยอระโรธกามิสันดาดูเช่นเสียอายุนิกุดูเช่นดากามิสันดาไปดูเช่นเสียอายุสุราเมื่อสิ่งมีลุนากะจาลุนักข้องกันนั้นสิ่งลุเลียกะเยียลุขณะกูกะที่ดุยลุดูเช่นเสียอายุสุราโอละเอริโอละเรดูเช่นเสียอายุนิกุดูเช่นดาหากามิสันดาแต่เราเว้นละดูเช่นฮอริกามิสันดาสุราหายมลารอคิดจะขนาดยัดไส้ก่อนรู้เพชาปลายจีดีตราดียาปอบลาเรปกัวคืออุบกสองตัวเมื่อสุเรปกัวทีวีชินจีอุมาเวซากาจีอุมาสุเรอตุยเบวันออกมาโรเบวอดีอตุยนิวริมาตุยรองนี่ตุบสองตัวเมื่อสุเตียนนาตัวเมื่อสุเรียสิบเดียวเดียวงานจะคู่กันมาสิบวันตามมุ่งมีถ้าไปดูว่าเพชาปีอะไรนั่นส่วนดราเพชาอะไรกันเลยดราส่วนอาเพชาปีพอโน้ตค่ะสิ่งที่มาลูมาจ้าพิจิตรสุราเลยมาบอกเราสิ่งที่มาลูมาจ้าเราพยาบาลลูกคนน้องก็ลูเรียยาเราที่ลูชนะกูยาเองโนบะไม่ยาเองทอดะคือลูกศิษย์ละไอ้เราทอดะสุเรพยาบาลเดียวเลยเว้ยสระเดียกับเพชาทาร์เฉยมาทำแบบเช่นละน้าเด็กค่ะคุณดูกิสาริมาใส่อาบันเตฟูใส่อาจ้องตูส่งเนปิโรนีเลยเอร่ากูที่น่าไม่ได้ลูกคนเอริที่น่าไม่ได้สุดเลยที่ยากูเลยเว้ยสระสว่างอาการีดีละแต่ถึงอาอาบิเพชาปิทาร์เลยพอน้าเด็กค่ะอุจิสังกุกุสะแต่เดียวสุดละกูต้องนำมาพิจารณากูกูกูเนี่ยเนี่ยนะอัปลายลูกชีกูดูเลยขนาดกูขนาดยันยาวยันยาวเนี่ยพี่อ่อนนี่นะเอร่าพี่อ่อนเนาะกูกูตั้งนามาจีแต่ขนาดยังสิ่งที่หาลีลเล่นดีเราเนี่ยสิ่งที่ปูเลยเอร่ากูอุดิสักกูกูสารุขอนแต่อะไรอับเชลาวีสิ่งสิ่งปูอะไรสิ่งลีลเล่นอะไรสิ่งเราสิ่งยิ่งจังละแต่จะมุเตียนเอาไหมอุโบสถเอาไหมสุดด้วยลีลีละโน้ตสื่อไม่ใช่ผู้พอหนาวซ้อมอ่ะกูรู้นี่แหละบอมาเขาแต่ละมหาวิทยาลัยตัวดอนนี่แหละจังหวัดต่างๆเช่นนี่แหละวิศวกรรมศาสตร์อะไรไม่ใช่พออารมณ์เบาหน่อยเดี๋ยวค่ะลูกชิ้นเสียอะไรกูลูกชิ้นนี่แหละกามิสันนะแต่ลูกมาจากเช่นนี่แหละยาบาระสิจงส่งนี่แหละที่นั่นไม่ได้สิเดลิลเวนี่หรอกูวันนี่แหละอุดรสังกบจ้ะตั้งแต่ยาตั้งแล้วเนี่ยมวยคนไหนเนี่ยวิศวกรรมศาสตร์เนี่ยกูดูที่อะไรกูไปสู้ชาติได้หรือนิวรณาริถ้าอะไรกูยังเนี่ยมาเชื่อใจเชื่อใจถ้าตัวไอ้เราเชื่อใจเลยเด็ดด้วยเจ้าอาจารย์ตอนนี้นี่เท่ากันมาจีชาติติชาจีเมสุโรชินเนาะแต่ถ้าอุปสรรคมาหนาเจเนนนั่นเนี่ยมาแต่ถ้าสุเรพี่สอนอะไรเด็กบอกลาวิเชนบาปเชลเล่ร์สิ่งต่างปัตตานันสิ่งเลี้ยงชีลาเนาะชีลาวิโรนิวรณีวิคัมเบดีนิวรณาเดียร์เอกุเผยชาติไล่ไหนเนี่ยเผยชาติไล่วิโรสิ่งหาชีลาคิลิติตันิติดาเบดีคิลิตาเอกุอันเนี้ยใช่ตัวสิเลยไอ้ที่ใช่มามาท้าจ้ามาเต้ายางมาเต้ายางนี่ก็จะสิเลยอ่ะคิดว่าอันนั้นเสียดีผู้บริเข้มบีร์สิเลยอ่ะแต่ถึงงานอาชีพเอี้ยนี่จะขนาดอาชีพเอี้ยไอ้ที่ดูสิจีนี่เลยใช่เลยมาเลยปัตตานีน่ะสิดีน่ะอากุลจีนี่เลยสิเลยเช่นฐานันเดดีฐานะกามุกยูเรตีลันตมารีเอดีตีลาสาวดีเลยอุบัติธรรมกรรมังกรอดีอุบัติสาวเนี่ยภาวนาภาวิติกรรมฐานภาวนาความยากที่สุดเพราะอะไรแต่สว่างอาจอมเช่นอะไรเราลู่ได้ลู่ได้ฮะดีสว่างไม่ใช่เลยสว่างไม่ใช่ได้ไม่เล่าไหนมูไม่เล่าได้ปกติเย็นเนี่ยมาดีสว่างไม่ใช่ดูไม่เล่าถ้าเลยแต่ไม่ได้มาเช่นชาติก่อนเนาะเพราะดีสว่างอากาอกุตุริยุตาไรได้แต่ถ้าสุดอกุตุริยุตาทาไร
ฮอริตราสุเรศวาอาตาธาเดมยาอากุดุริฮะดุริยาเย็นเอ็นเอลงเนมามาเชลาวูถ้าอากุดุตานายเนสวาอาตะคุเวโนเอโรตราเนปัตเตวีโรพุทธะมัสยาลิยศวิยากะตราเนปัตเตวีโรฮอทาราลิชีเดอะดาสุราเรญูสีเนอลาตระตูเรตัฏฐาภิสันตัฏฐาหาญูสีเวญูสีสุราภาด้วยญูสีเลยสอเมตติโพธิเมปันโพบันป่วนหมดด้วยญูสีคือโยเปียวหลอเนาะอติญญานี่ป่วนล้ําหมดด้วยตัฏฐาหาญูสีปกติญูสีหาอလုံးทุกข์หลุดได้ติชาสิ้นซาชีมั้ยซึ่งဒီမျိုးစိတ်တစ်ခုတယက်စီကလေးတစ်ခုကအလုံးတစ်ခုလုတ်တယ်တဲ့။ဘာအလုံးလုတ်တယ်လဲဆိုတာကြည့်။တယက်စီလေးကိုမြေထဲချပြီးတော့စိုက်လိုက်လို့ရှိရင်အောက်မှာအမြစ်ကလေးဆင်းလာတယ်။အပေါ်ကိုအမြောက်ထွက်လာတယ်။ဟာဒီနှစ်ခုလုတ်တယ်သူက။အမြစ်ဆင်းလာလည်းပဲဟောဒီမျိုးစိတ်ကဆင်း။အညောင်လေးအပေါ်တက်လာတာလည်းမျိုးစိတ်ကပဲတယက်စီကပဲဖြစ်တယ်။အလုံးတစ်ခုလမ်းနဲ့တွေ့နဲ့ထွက်ပေါ်လာတယ်လို့ဒီလိုပြောအဲ့တော့တရားဆိုတဲ့မျိုးစိတ်ရှိတဲ့ပုဂ္ဂိုလ်ကလည်းအလုံးနှစ်ခုလုတ်လာဘာအလုံးလဲလို့ဆိုရင်ကုချင်းသီလဆိုတဲ့ကုသိုလ်တရားတွေအမြင့်လို့ဆိုတဲ့သီလနဲ့ပြည့်စုံလာတယ်ဒါအမြင့်သက်ဆင်းခြင်းပဲသမထဝိပဿနာဘာဝနာကျင့်စဉ်ကိုအားထုတ်လာတာဒါကအညော့အညော့တက်ခြင်းပဲဟောတရားရှိလာပြီဆိုရင်သီလဆိုတဲ့အခြေခံအမြင့်ကိုလည်းပြည့်စုံအောင်ဖြစ်ပေါ်စေတယ်သမထဝိပဿနာဆိုတဲ့အညော့အညောက်ကိုလည်းပဲပေါ်ပေါက်လာစေတယ်ဒါတရားရဲ့မြတ်စွာဘုရားကတင်စားပြီးတော့ဟောထားတယ်တရားရဲ့ဆွမ်းအားတစ်ခုပဲပေါ့နောက်တစ်ခုတတ္ထိတဝိတ္တံပုရိတ္တတသစ္ဆံလို့အာလောကကြီးရဲ့အမေကိုမြတ်စွာဘုရားဖြေတဲ့အခါတရားဟာဥစ္စာနဲ့တူတယ်ဥစ္စာဟာလူတွေရဲ့နှစ်သက်ရှင်တတ်မှုချမ်းသာဒုက္ခကိုပေးနိုင်တယ်လို့ပဲတရားတရားရှိတဲ့ပုဂ္ဂိုလ်ဟာလည်းပဲတရားတရားကိုအကြောင်းပြုပြီးတော့ဒါနကောင်းမှုတွေလုပ်တယ်သီလတွေစောင့်တည်တယ်ကမ္မထံဘာဝနာပွားများအဲ့ဒီကုသိုလ်တွေရဲ့အချိုးကျေးဇူးကိုခံရပြီးတော့နှစ်သက်ရှင်တတ်မှုကိုရတယ်ဟောတရားဟာနှစ်သက်ရှင်တတ်မှုရာကြီးပေးနိုင်တယ်လို့ဆိုတာမြတ်စွာဘုရားဒီလိုဟောတာနော်အေးကောင်းပြီဒီတရားဆိုတဲ့စွမ်းအားမိမိတို့တဏ္ဍာမှာမဖြစ်သေးလို့ရှိရင်ခွန်ကြီးတို့တူဖြစ်အောင်တော့ဖြစ်အောင်ကြိုးစားဒါပြင်ဖြစ်အောင်ဘယ်လိုလုပ်ရမလဲလို့ဆိုတော့တရားတရားကောင်းတဲ့ပုဂ္ဂိုလ်တွေနဲ့ပေါင်းသင်ရကိုယ့်ရဲ့တရားစွမ်းအားတွေတိုးမြင့်နေလို့ရှိရင်ရသော်ဘုရားကိုဂုံကိုအာယုံပြုပေးရရသော်ဘုရားရဲ့ဂုံကိုအာယုံပြုပေးပြီးတော့လူတော်လူကောင်းခရယန္တာရဲ့အကြောင်းလေးတွေကိုမကြမကြဖတ်ရှုပေးပြီးတော့အတူယူအားကြတဲ့စိတ်တွေပေါ်လာအောင်လုပ်ပြရဒါသရတရားတွေချက်အောင်လုပ်တဲ့နည်းတစ်ခုပဲသရတရားနဲတဲ့ပုံကိုယ်တွေနဲ့မပေါင်းနဲ့ပေါင်းလိုက်လို့ရှိရင်သူတို့ကသရတရားပြပြချင်းအကြောင်းတွေပြောတဲ့အခါမှာကိုယ်လည်းဟုတ်တယ်လို့ထင်သွားတာတက်ပေါင်းဒါကြောင့်မို့လို့ဒီပုဂ္ဂိုလ်ပေါင်းတင်တာလည်းပဲအမှန်တမ်းအရေးကြီးလို့မြတ်စွာဘုရားကဒါကဥပနိဒေယပစ္စည်းလို့ခေါ်တယ်ပဝန်းကျင်ဟာတိတ်အရေးကြီးတယ်ဟောပဝန်းကျင်ကိုကြွားရွေးချယ်ပြီးတော့နေဖို့လိုတယ်သရတရားရှိတဲ့ပုဂ္ဂိုလ်တွေတရားနာတဲ့ပုဂ္ဂိုလ်တွေသီလစောင့်တည်တဲ့ပုဂ္ဂိုလ်တွေသရစွမ်းအားနဲ့အလုပ်လုပ်တဲ့ပုဂ္ဂိုလ်တွေနဲ့တူတူသွားတူလာတူနေလိုက်မယ်ဆိုရင်မိမိကိုယ်တိုင်လည်းဒါတွေလုပ်ဖြစ်သွားတယ်လုပ်ဖြစ်ရင်းနဲ့သရစွမ်းအားတွေဟာတူလာတော့ဒီလိုဆွလို့တာပေါ့နော်အေးဒီသရဆိုတဲ့စွမ်းအားဟာတိခတ်ပုဂ္ဂိုလ်ရဲ့စွမ်းအားတစ်မျိုးပါတဲ့ဒါကအခြေခံတရားဒီတဲ့အစင့်မြင့်လာတဲ့တရားကြတော့ကြည့်တရားဟာဘယ်ထိအောင်သွားတာတော့ဆိုမဲ့ဖို့နိဗ္ဗာန်ထိအောင်သူစွမ်းအားကိုအခြေပြုပြီးတော့သွားတယ်သို့တော့တခုတတိထားဖို့ရကတရားကတိုက်ရိုက်အနေနဲ့မဂ္ဂင်၈ပါးထဲမှာမပါဘူးနော်တိုက်ရိုက်အနေနဲ့မဂ္ဂင်၈ပါးထဲမှာမပါဘူးမပါပေမဲ့လို့သဒ္ဓါကနေပြီးတော့မဂ္ဂင်၈ပါးကိုကျင့်သုံးစေတတ်တဲ့ဆွမ်းအားတစ်ခုဖြစ်ပေါ်လာစေ။ဒါကြောင့်မို့သဒ္ဓါတရားရှိတဲ့ပုဂ္ဂိုလ်ဟာဘယ်လိုအလုပ်တွေကိုလုပ်ချင်တာလဲဆိုရင်ဒ
ทัตนากามโอตีลาวัตนากูเจนตีลาเนี่ยพิจารณาปุกุริดูรอดูกองนี้ส่วนด้วยเช่นนั้นตัวถ้าตราเยตุนเจนลักษณะตะคุตราเดียสีเดปุกุระกูเจนตีลาเนี่ยพิจารณาปุกุริด้วยเช่นนั้นตัดธรรมันตอดูไม่สติตัวกองที่เอาหน้าเช่นนั้นสานาสิฮะถ้าเลตราเยส่วนอาตะคุวิเนียไม่เสียได้มาละพิสิเนปันเดบีโกดาตูเมสเลยนั่นไม่เอาตรงดูเลยฮะมีมิชิโกะเอร่าฮาดราสวงอาศิริปุกุริยะตัวนี้นักหนาตะคุเวนเราโกดาเนมาทีลูเชนีมิวริพเชนีดาตราดียาพเชเตลุเปียวแต่การที่เสมีเนตราดียาจารุพลูตราดียามิวเลลุสเววิปัตนาจินเซนิกุจินเนเชียวดียานันเดียริกุเสนินตุนนันเดนารมารูปาปริสีดานยังโอยาเรตัดวาสุเรตุยูพชาวไนเนเชวเนนันนัมโยเวชีเรทีโยนันนัมโยฮาเลเวสัยาสัยาจาวนิจอมชิดเดลุจาวนิยาริกุบาเชชินเนเนมีเนปิเสียบริการยังยาเรชาบีเรคาทีโยนันนิบอมาสิญญ์ต้องนัดจีเรคามามามีเรตบอริกุตุยเอริตุยเรคามาฮามามีเอวุสุระที่เขาหูทาเวลุปีบีโรสมชาทาวุเลตัดดาลุขอเรทีมาเอร่าจาระอธิมอคาลุกย่อระฮะเอริวิบัตินุปกิลิดาเดียเซมิโอเรมาที่อธิมอคาสวัสดิ์เอริอธิมอคาสวัสดิ์รีสอลูชันสิกุสมชันตระหาริสมชันในสันสีระโอเลเวอธิมอคาเลขโนสมชันในเนลขณะสีเดยงจีเดปอมาชีคามบีระตัวสมชันฮะอดีญาณเนี่ยตรัสไปแล้วว่าถ้าหุเตอมันอเนสะมันไม่รู้สึกราหุเตทุกข์ซึ้งเลยสรมันเนี่ยอนัตตะกูมาไปรู้สึกมันเนี่ยลุสงสัยฉะฉะไหนตัวละหาเลยไปตถาลุပြောတယ်เอริตถาสวนอาริอยู่ပြီးတော့ဒီวิปัตตนาจิตစဉ်ကိုတိုးမြင့်သွားလို့တရားရဲ့สวนอาเนี่ยอดีญาณนี่ဖြစ်ပေါ်လာပြီးတော့ตัตตะบันตัตตะปฏิแม่ဖြစ်ပေါ်လာတဲ့ปุคคูตระนุตารีปุกุลุขอราตระนุตารีสุราตระดิยัตตะตะเนตัตตะวันชิดเดลุอธิเวสุลุรามะหุภูตระสวาอากุอตงปุปิรมะกิสิบาอจินเตยาเนยันตัตตะวันผิดทาเวมะกิสิบามะจิเมเนรอบะดูมะมะผิดภูเนาะมะกิสิบามะจิเมเนบะดูมะมะผิดอะยินน้องกะตีละตมารีจิ้นเสียมะโลภูตถาลีผิดตาเนี่ยตัตตะบันผิดไปแล้วဆိုပြီးတော့ပမပြေမှာဟောနေတယ်ဘုန်းကြီးတွေပါရှိတော့ဒီကဘာအေးမှာတန်ခါးနာရကယုံကနေပြီးတော့ဝိနည်းချက်ချခဲ့ရတာရှိတယ်ဘောမမှန်ဘူးဆိုတာเนาะตราတရားလေးผิดตาเนี่ยတင်မဲ့ตัตตะบันผิดไปแล้วဆိုတဲ့စကားဟာမဟုတ်ဘူးသို့တော့ตราสวนอ้าကိုฉีกขันပြီးတော့วิปัตตนาจင့်စဉ်จင့်လို့ตัตตะบันผิดတယ်လို့ပြောมาမှန်တယ်ตราสวนอ้าเนี่ยตัวตราရဲ့ต้นอ้าဘောအဓိကအဲ့ဒီပုဂ္ဂိုလ်မျိုးကိုတတ္တနုတာရီလို့ခေါ်တယ်။တရားကနေဥဆောင်ပြီးတော့ဒီလမ်းကြောင်းမဟုတ်ဘူးတွန့်တင်ပေးလိုက်တာ။ဆုံးဖြတ်ချက်နဲ့တွန့်တင်ပေးလိုက်တာ။အဲ့ဒီလိုပုဂ္ဂိုလ်မျိုးကြတော့တတ္တနုတာရီသတ္တဗံသတ္တပတိမက္ခထပုဂ္ဂိုလ်လို့ဒီလိုဆုလို့ရ။အဲ့တော့မြတ်စွာဘုရားတုံးတဲ့စကားလုံးတွေဟာတည်တည်ချာချာကြာကြာနာနာစာပေကျမ်းဂန်ထဲမှာတတ္တမတ်မတ်ရှိတယ်။တတမမရှိတဲ့အတိုင်းပုံဖော်မှအဲ့လိုမဟုတ်ဖဲနဲ့ကိုထင်ရဆွတ်ပြီးအဓိပ္ပာယ်ပြောရင်ဘယ်တော့မှမမှန်ဘူးတာဟာသုံးတဲ့စကားလုံးကဘုရားဟောတဲ့စကားလုံးကိုသုံးတယ်အဓိပ္ပာယ်ကျတော့ကိုဖော်ခြင်းကဖော်တယ်ဆိုတာဒါ interpretation မှားတယ်ပေါ့ဘယ်လိုမဟုတ်ဘူးမြတ်စွာဘုရားကတရားတော်ဒီအမည်နာမပေးတဲ့အခါမှာဒီပုဂ္ဂိုလ်ကြီးအကြောင်းကိုဟောရင်လည်းပဲသူ့ဟာသူ definition ပေးထားပြီးတာအကုန်လုံးကြည့်ပုဂ္ဂိုလ်အကြောင်းတွေကိုရှင်းပြထားတာဒီအဘိဓမ္မာခုနှစ်ကျမ်းထဲမှာပုဂ္ဂလပညာတိဆိုတဲ့ကျမ်းအလကားဟောထားတာမဟုတ်ဘူး။အခုပြောတဲ့တတ္တနုတာရီတို့ဆိုတာဘယ်လိုပုဂ္ဂိုလ်ဆိုတာကိုအဲ့ထဲမှာအတိအကျကျရေးထားတာနော်။အဲ့ဒီအဓိပ္ပာယ်မျိုးနဲ့မယူဘဲနဲ့တခြားနည်းနဲ့ယူရင်မှားဒီလိုဆွလို့တာ။အလုံးဟာစာပေကျမ်းဂန်တွေမှာတိတိကျကျမှတ်တမ်းတင်ထားပြီးသားတွေအကုန်ရှိတယ်ပေါ့။အေးကောင်းပြီ။တရားစွမ်းအားဆိုတာသတ္တပံအဆင့်ထိအောင်ဖြစ်သွားနိုင်လောက်အောင်သူကဆိုင်တတိရှိတယ်လို့နောက်ပိုင်းကျရင်တတ္တာဆိုတာယုံကြည်ုံတတ်တတ်မဟုတ်ဖဲနဲ့ဆုံးဖြတ်နိုင်စွာရှိတဲ့အနေအထားမျိုးထီအောင်ရောက်တယ်လို့ဆိုတာကိုဘုန်းကြီးတို့တွေမှတ်သားကြ။အေးတတ္တာစွာအာရှိနေပြီဆိုတဲ့ပုဂ္ဂိုလ်တယောက်ဟာ
ตุตันนามาอกุตุริตราสวนอากะตาทาดะเมอกุตุริหาไม่ขึ้นไหนมูเด้ถ้าอกุตุช่องเนี่ยนี้ตะนี้ตะคูเว้ยตราสวนอากุอต้องอยู่ปิ๊ดติขะปกกุริหาตรุตันนามาอกุตุริเผ่ทุบปิ๊ดอกุตุริไม่ขึ้นอ๋อตาราแกก้าวมีนาวอกุตุตาไหนเนี่ยสวนอาตะคูบาเล่เลยเสียที่สวนอากะหิริลุขอเลยนาวตัตติยะสวนอากะอุตตปะลุขอเลยดีฮีรีอุตตปะดีนักกูรอด้วยบีรอเปียวระสิ้นดีเลยถ้าจะว่าฮีรีเนี่ยอุตตปะฮีรีสุราสัสสเตยันชาเดชเตแต่ข้าเดียร์จารอสัสสเตลุตโตนเนี่ยแต่ข้าเดียร์จารอเชเตลุตโตนเนี่ยแต่ว่าเชเตสุเรกามาดูรีมาเชตาเรียมีมีสิดูจารีท่าสกามาเบียวุเชมาเบียวเยวุเชเตสุเอริเชเตมีอุเนมสายมุติฮะเนาะฮีรีก็เช็ดเดสัสเดสะมหุธาลวามาเช็ดมหุเดลูกสัสดาสัสมุเนเชมุเอรินักูฮีรีภาโกสัสดารุภาโกเช็ดารุสุยกายดูสไรวจีดูสไรมโนดูสไรสุเรมะมุมะลูดินเนลูดีโกลวามาตัวเช็ดเดมะลูดินเนลูดีโกยอนเนยอนนามะบลาวยอนเนเลลุสุยมะเซงโกมะไกญะลาออยอนนามิโลยอนเนอกุตุဆိုလို့ရှိရင်အဲ့လိုကြောင့်အဲ့อกุตุတွေကိုယ်တဏ္ဍာမှာဖြစ်မှာဟုတ်ချက်တယ်ယွန်းနေအဲ့ဒါဟာဟိရိလို့ခေါ်တယ်အဲ့လူတွေရဲ့တဏ္ဍာမှာဒီဟိရိရှိမှကုตุဆိုတာဖြစ်တယ်ဟိရိမရှိဘူးဆိုရင်ကုตุမဖြစ်နိုင်ကာဥတ္တပကြတော့ဘာလို့ဆိုရင်အဲ့ဒီဒုစရိုက်တွေအกุตุတွေကိုသူကြောက်တယ်ကြောက်တယ်ဆိုတဲ့နေရာမှာနော်တစေကြောက်တာတို့ဘာကြောက်တာညာကြောက်တာကြောက်တာတွေမျိုးမျိုးရှိတယ်ဒါကြောက်တာကဘာကိုကြောက်တာတော့ဆိုရင်အကုသိုလ်တွေကိုကြောက်တာအကုသိုလ်တွေကိုကြောက်တာဆိုတာအကုသိုလ်ကဖြစ်ပေါ်လာမဲ့အကျိုးကျေးဇူးအကျိုးကိုကြောက်တာရှင်းလေကြောက်ပုံကြောက်နည်းတစ်ခုကိုစဉ်းစားကြည့်လိုက်မီးရဲရဲဖုတ်ထားတဲ့တန်ရောင်းကြီးကိုမကန်ရဲတာဘာဖြစ်လို့ပူမှာကြောက်တာနော်ပူမှာကြောက်တာပူမဲလောင်မဲမကန်ရဲဘူးအဲ့ဒါလိုပဲအကုသိုလ်လုံးလိုက်လို့ရှင်အကုသိုလ်ရဲ့ဆိုးချိုးတွေငါခံရမယ်ဆိုတဲ့အကြောင်းမျိုးကြောက်တာမျိုးဒါဥတ္တပါလို့ခေါ်တယ်တစေကြောက်တာတရေကြောက်တာလည်းမတူဘူးနော်ဟိုဟာကဒေါသနဲ့ကြောက်ဒါကအကုသိုလ်ကြောက်စရာလို့အပြစ်ကိုမြင်ပြီးတော့ကြောက်တာခုနကဒီမိဖုတ်ထားလို့ရဲနေတဲ့တန်ချောင်းကြီးသွားကင်လိုက်လို့ရှင်ကို့လောင်မှလေပူမှလေအဲ့ဒီဖြစ်ပေါ်လာမဲ့အကျိုးကျေးဇူးကိုကြောက်တယ်အကျိုးကိုကြောက်အဲ့ဒါလိုပဲဒီအကုသိုလ်လုံးလိုက်လို့ရှင်အကုသိုလ်ကငါ့ကိုဒုက္ခပေးမှဆိုအဲ့ဒီဟာကိုကြောက်တယ်ဟောအဲ့ဒါကိုပတ္တပါလို့ခေါ်တယ်အဲ့တော့ဒီနှစ်ခုစလုံးဟာအကုသိုလ်ရှောင်တာချင်းကြတော့တူတူပဲခုနကတော့ယွန်လို့ရှောင်တယ်ခုဟာကြောက်လို့ရှောင်အဓိကကရှောင်တာကအဓိကယွန်တာကြောက်တာဆိုတာရှေ့ပိုင်းကစိတ်အခြေအနေတစ်ခုဟောစိတ်အခြေအနေတစ်ခုဒါမို့ဒီနှစ်ခုကအမြဲတမ်းတွဲထားအမြဲတမ်းတွဲထားအာယုံကတူတူပဲဒုစရိုက်ကိုအာယုံပြုတ်ပြီးတော့သူကတစ်ခုကယွန်နာကိုကြည့်ပြီးတော့ရှောင်တယ်တစ်ခုကကြောက်တာကိုအခြေခံပြီးတော့ရှောင်တယ်အဲ့ဒါကိုထင်ရှားအောင်ဥပမာပေးတာခုနကတန်တုံးကြီးတစ်တုံးကတော့မစင်နေလူးနေတယ်တန်တုံးကြီးတစ်တုံးကမီးရဲရဲဖုတ်ထားတယ်နှစ်ခုစလုံးဘယ်သူကင်မလဲဆိုဘယ်ဟာမှမကင်ဘူးနော်မစင်ကြတော့ယွန်လို့မခိုင်းဘူးမစင်လူးနေတဲ့တန်တုံးကြတော့ယွန်လို့မခိုင်းဘူးမီးရဲရဲဖုတ်ထားတဲ့တန်တုံးကြလောင်မကြောက်လို့မကိုင်းဟောမကိုင်းတာချင်းတူတူပဲရှောင်တာချင်းတူတူအဲ့ဒီတိုင်းပဲအကုသိုလ်ကိုရှောင်နေဆိုတာရှက်လို့ယွန်လို့ရှောင်တာဟိရိနော်ကြောက်လို့ရှောင်တာကဥတ္တပတဲ့ဟိရိဥတ္တပနှစ်ခုတွဲထားတယ်အကျိုးတစ်ခုရလာနောက်တနည်းနဲ့ပြောမယ်ဆိုလို့ချင်းဟိရိဆိုတာကိုယ့်ကိုယ်ကိုလေးစားတာဟိရိအတ္တခါရဝကိုယ့်ကိုယ်ကိုလေးစားလူဆိုတာကိုယ့်ကိုယ်ကိုလေးစားပြီးတော့မဟုတ်တာမလုပ်တဲ့လူရှိတယ်နော်ကိုယ်သိခါကိုယ်လေးစားတယ်ဥတ္တပဆိုတာပတ်ဝန်းကျင်ကိုလေးစားတာနှစ်ခုစလုံးကိုလေးစားရတာကိုယ့်ကိုယ်ကိုလည်းလေးစားတယ်ပတ်ဝန်းကျင်ကိုလည်းလေးစားတယ်အေးကိုယ့်ကိုယ်ကိုလေးစားတယ်ဆိုတဲ့ပုဂ္ဂိုလ်ကကိုယ်သိခါကိုယ်ငါလိုလူကဒါမျိုးပဲလုပ်မလဲဟောကိုယ့်သိခါကိုယ်လေးစားတဲ့အခါငါလိုလူကဒီအလုံးမျိုးဘယ်တော့မှမလုပ်ဘူးဟောအဲ့ဒါဟိရီလို့ခေါ်တယ်ဥတ္တပကြတော့ငါလုံးလိုက်ရင်ငါရဲ့အပေါင်းအသင်းတွေထိခိုက်ကုန်မှာပေါ့။ဒါပတ်ဝန်းကျင်ကိုလေးစားတာ
เอานักคุณสลงหาลีซาได้ท่าจีเวลีซาบีโร่ช่างเจนนะถ้าจะมุลุฮิริอัตมาเอ็มดามาเยจีเรสวงอานักคุเวเรพงศ์ยูเดรุเยตันมาที่ฮิริอัตมามัชชิวุสโลชิยัตสัพยาตุตันตะคุมาฮอดันลูดาเรียลูโลกาสิ้นมิ้นสีระเดตยาดีดียาเวเรเกจิฮิริอัตมามัชชิวุสโลลูเรหะบาเนอุปมาตุมรงสิงลามีกาคุยเรเนตุรุเบลุตุรุเบลอ๋อเองกุยตอกุยเรียอันนี้ท่านเนี่ยบ้ามันถูกฮิริอุตตะปัตรุมันชิบุเลยไม่ชิลุตัดวารีเนี่ยลูเรียกูเทินได้ยินดีรอลูเยสันดาฮิวแมนเทคนิตีกูพิบอสีราที่ฮิริอุตตะปัตนักขุช่างลูเรียฮาลูดาปีบีตาดาพิเศษนี่ละฮิวแมนเทคนิตีกูเชนเดียเนี่ยพัฒนาลุเชนตุลูกบ่เนาะอันนี้เนี่ยเนี่ยพัฒนาดาชีดีราบ่ฮิวแมนเทคนิตีเนี่ยพัฒนาลุเชนที่ฮิริอุตตะปัตเราหมู่ล็อกกับบาลัดเดียลุยัสสัพยาฮอดะดูล็อกกันอยู่ตริษณโลกเนี่ยก็เปียชานาบีรอเส้นเมียอ่องทิ้งทิ้งโซโซบีระฮอริฮิริอุตตะปะเวเอลุนักสัตยาที่ลูกฮอร์เนาะอีดาจะมาลุฮิริอุตตะปะสุเรทีสวาอานักขุหาเลเวอากุดุริบุหันตานัยเนสวาอานักขุเวลุที่ลูกมาอ่ะฮอนักสวาอานักขุกับบารุสิวิริยะวิริยะสุระยามาสกาลุเวพเชนีราลีวิริยะวิริยะสุระสิ่งเยื่อสันตติชิมูวิริยะลูกคนละเพียงยันในปกุริมาดีหามิชิวเพียงยันในปกุริมาเปียงอัลวามูธาระวิริยะชีเรปกุลสุระมีระเตเตจวาจวาชีตัวเตเตจวาจวาชีแต่ไม่ที่นี่มาสุลุเรวิริยะกับบาลีลุสิไม่พิจิตรอากุตุริไม่พิอ๋อพิบีระอากุตุริเพชานัยอ๋อเพียงในสัจจุตาอัตโตมุกุฎุเบกะมัชฌิเตระกุฎุริผิดอ๋องผิดปีตากุฎุริตูปวาละอ๋องสรชูษาอัธรมุเอริชูษาอัธรมุเนี่ยปัดเดลละได้คาจาตะแกกูสิทธิ์สวนอาหาไข่ไงมามาเนี่ยชูษาอัธรติสวาสุทวาดะมัชฌิอ๋องเทิงเนี่ยผิดละรู้ชินเนี่ยทวาดะกูเผชาผิดติอ๋อเมตตามัชฌิติยินผิดอ๋องลงได้ผิดละได้เมตตาตูปวาอ๋องลงได้ทีโลชูษาหมู่กูวิริยะโลขอเอริจูซามุมาบาเวเนเลยทีสุยซาอามุมายาเวเนเลยเวคนน่ะอากุดุสามาด้านไหนมูอากุดุตาวุยาดาจูซาอัตโตมุเนี่ยยายิตัวเดลุที่รู้เบี้ยวละเนาะจูบังอัตโตมุอ่ะยายิละแต่จังหวะดาวุเวตัมบะปันเตียลีวาลุสบีโรฮอเรแม้เกิดเช่นบาร์เรมาตัมบะวายามาดูฮอเรผู้เส้นคนบาร์เรจระวิริยะตัมบะเส้นูฮอเรเอธิปัตเถจระวิริยะเอธิปัตูฮอเรเนาะอธิปติเดจารวิริยะอธิปติโลขอเลยที่สองอาหาเอ็มธรรมะชีมาราเช่นแล้วถ้าลูเรกาโรวิริยะกองอาเมรุจูซาอาเมรุสุราโรลูเรกาเปรย์จารเลยบ่ทุกตัวเอริเปรย์วิริยะเยสองอาหาเราตัดดีสิเดเพนีธาเนื้อที่อ่อนสิเดสราวตีบุตรอันเดบ่ถ้าจะบอกไม่ใช่ป่าจินเดียเรมาเลยเวรีตามาวายมาสุราสิทาเพย์อีถ้าจะบอกชูษาอัตโตมุสุเรนิยามะมันกันเนชูวันอัตโตมุสุระทีนิยามะนิพพานุยาชนุสิ่งนั้นงินจามุกุลูเชนะปุกุระปุกุระฮะสิ่งนั้นกุปูลองสีระเดอกุดุริมัพเชอเทยนะชูวันอัตโตมุตคุเวพิลลายงต้องการเผชาเจตาแต่ชูวันอัตโตมุตคุเวสิ่งนั้นอิจามุเนชันนาดุขาอุปสิปสีระเดกุดุริอาริกุตันนามะมัพเชเดวุสุพิอังลูเดพิปีตุปาลาจูซาเรสระถ้าจูบังอัตโตมุริเป็นอริจูบังอัตโตมุมาปาเวเนในบางสระเลมยามองมาพิวไหนมูเขาอยากตุดีสระเลมยาวไหนมูถ้าจะมูที่จูบังอัตโตมุฮะอากุดูริอุตาเรเนียมาเลยเป็นเอเมดามาจีบานเดียร์ตะคุบิยศวรรษที่ลูกฮอทาระเนาะเอร่าฮะตีข้าพกุริเอสวรรค์ตะคุเวชั่วบางอาตมุกจอมอยู่ปีรอที่แม่พ่อในบางส่วนเนี่ยยากตายไม่ชั่วบางเนี่ยปกุริฮะจีไม่ชั่วบางมุสุระกลุ่มฮารุแต่ข้าพเจ้าไม่สุรเชนดูดิฮะอัตวีระมันเนี่ยมีอ้อปีรอมันมันกันเนี่ยอัตวีริกลุ่มอัตวีริตวีรุ่งเสียกามาวิเดพิโอเซียอายุนีสวัสดุตวีระมาดูดิมา
ยศีเนี่ยพิจารณาดีด้วยบิดาเนี่ยน้าเนี่ยน้าท้าวมุพิจารณาดีด้วยเลยนักเข้าเนี่ยนั่งชูบุพิจารณาดีด้วยเลยญาติข้ามุพิจารณาดีด้วยเลยขณะกูเนี่ยที่ด้วยเข้าหน้าเรียกพิจารณาดีด้วยเลยเอร่าเรียกกามาวิเดนุขอเลยเอรีด้วยเรื่องมันนิมิโอบิดาเนี่ยปุ๊กูเปลี่ยนเนี่ยปุ๊กูลุขอเลยวิริยะมัชชีเนี่ยปุ๊กเอรีด้วยกูต้องมาในเนี่ยปุ๊กูมาวิริยะชีเนี่ยปุ๊กูลุเดลุขอเลยเนี่ยแล้วยาวาระวิเดดูเรื่องมาจินนั่นเองดูว่าเราบ้านเนี่ยด้วยเลยมาจินน่ะกูสูรุษินทว่าท่านเนี่ยอมูเนี่ยด้วยละสิเอรีอมูเนี่ยด้วยละกูเลยเล็กหันไปสัตว์ด้วยเนี่ยลุษินลูกยันลุตั้มมาเถอะดูว่าหากเราลูกยันลุตั้มมาได้เราสิมาพิจิตรเนี่ยอากุดุรีมาพิจิตรอัลลอฮ์มาพิจิตรอากุดุรีกูเพล่าเพชาบีอามาสวะดูว่ามาเพชาวันเนี่ยเล็กหันหายไปกูพิจารณาเอร่าพี่เอามาสูรุษินลูกเรียกลูกโซนเล็กหันอาจารย์เราดูว่าพิจิตรเลยลูกเทียนยาละเนาะดูโซนเล็กหันท่าลูกเช่นพิจิตรเลยสุดละแต่ขณะแต่บอกว่าไปพิจิตรไหนเนี่ยลูกโซนเล็กหันท่าคือลูกโซนเนี่ยลาสันดูเรดีลาวาโรดเล็กหันท่าเรียบกูจะตั้งยามหากูทุกข์ยามมาตัวลูกโซนเล็กหันเอร่าลูกโซนเล็กหันท่าละเพทุกยามมาเพทุกวันเนี่ยนี่เรียบกูแต่พิจิตรเรียบกูลูกที่ลูกไปขอที่ลูกสูรุ่นเนาะยาสัตย์นั่นแหละครับวิ่งดาววิ่งเด็ดสุดละดูเดียวก็เนื้อเส้นเม็ดตั้งเม็ดชั้นเม็ดสุดเลยอดุยดิอะไรอดุยดิโอเลยเล็กขันบีรสอดุยนี่เม็ดส่วนถ้าอพยพเม็ดวิริยะเข้มแข็งเลยที่เราไปเปลี่ยนไอ้เราวิริยะชีวิตสุดเลยปกติเอาฮะกูสิเทมากามาเนี่ยปัตเตเดอดุยดิเลยไม่ดุยกูชาบารานเนี่ยปัตเตเดอดุยดิเลยไม่ดุยกูวิ่งดาวเนี่ยปัตเตเดอดุยดิเลยไม่ดุยกูอะไรอดุยดิพอละนั่นเองตรงนั้นเพื่อชาติในเนื้อสุรปุกุมาวิริยะส่วนอาศิเรปุกุถือลูกเยาว์มาเอริวิริยะส่วนอาศิมาคนนั้นก็อากุดุริอดุริกุมาดุริมาอากุดุตาลุยาละดิดุริกุเล็กขันนี่อากุดุมาดาวดาววิริยะส่วนอาดิอากุดุตาในเนื้อส่วนอาตคุเชลุตีขับปุกุริเออาร์มาดาลเวตคุเวดพอนับส่วนตคุจารอชีนาสนตะคือว่ามาเราสิปัญญาปัญญาสุระหาดูเรียกเราปัญญาปัญญาเนี่ยต้องนี่จาระเว้ยเราขี่ปัญญาเราก็กราบปัญญาเนี่ยปัญญาเรียนโยสมต้องยาเรียกว่าไอ้รู้ที่เนี่ยมาปัญญาสุระเนี่ยสอบยาเปรุภาวปัญญาเราขอเราต้องสอบปัญญาเยอะตัวก็ตัวปีเดียสุระยาต้องมูจิสกลุนี่รีที่ชวนทาราโอจิชื่อมาตาลีเนี่ยเทบีเราต้องน่าจะรู้ปัญญาลุต้องเนี่ยเนาะญาเวจูรุเวญาสุราตีละตัญญาเนาะนาบีเราวิญญาณน่าจะรู้วิญญาณลุมาต้องมาเนี่ยน่าเทท่าเลยวิญญาณจูรุเวได้เลยเนาะปัญญาป้าเจ้าเนี่ยต้องน่าเลยเอริทวาวะต้องกูหาอดีกูยินยันอะไรชีวะเอริตีบุญตีนี่กว่าจะชนะเอาเชี่ยสกลุนี่เทบีท่าวิญญาณวิญญาสุราพากูเปล่าอะไรเราเนาะสอปัญญาดีเนี่ยเลยมาดูปัญญาดีเนี่ยเลยมาดูเรื่องทุชาเรื่องอดีตคือวิญญาณเสียอดีตถูกเปล่าเนาะปัญญาสุราตั้งสุรามาตั้งทาร์เรได้ยากอดีตละอายุรู้ไม่ไม่ทาร์เรได้มาดูอดีตเช่นพามีเราไม่ดีแนวชีวิตดูเรียสาธิตเนี่ยค่ะมาไล่บีโร่บอเป็นลีเนี่ยมัดหมดละสาธิตให้มามัดไอ้มัดฮะเนี่ยใจดีเลยดีกว่าปัญญาดีกว่าคนอื่นแล้วก็ปัญญาจะเราอารมณ์มั่วไปไปชาจาคุยคุยชาจาคุยชาสิชาบีโร่เพื่อส่งการน่าเลยนะจะเราปัญญาดูคอยที่ปัญญาฮะอากุดูริกูตาในเนี่ยส่องอาศิเลยที่นี่มาปัญญากูเพื่อการสั่งเลยด้วยเชื่อกันอาบีเบียวมาสิกรรมตะการตามาได้ที่หาปัญญาเวเชื่อกันการงานที่การงานมีนิโอซาเบลลุมีเนี่ยปัญญาหากรรมตะการตามาได้ที่เดียวที่เรื่องสิ่งมีอะไรเดียกันจะเราวิปัสสนาตามาได้ที่ดูคนวิปัสสนาปัญญาเชื่อลาวิสุเรกันจะเราตัดวาสุเรอตุยงาตุระวาสุเรอตุยยาวจามิมาสุเรอตุยกุชัดเจวีโรโยนันนันนักขุเวชีเดตัดวาสุรามิสิวเนาะอภัยเช่นนี้นี่ก็เพื่อชาบิดาตรงนี้ตาราชินเดียวเนี่ยนะนั่นมีอุทิศเมียนาวิเศษดาวิปัตนาสมาเดชิตุขอ
เอริลุมีอยู่ในมังกาบุที่อยู่นั่นเดียร์เลยฮะมันมีอะไรที่บ่ชีเลยสิ่งอะไรที่บ่ชีเลยกูมาไปเนี่ยที่บ่ชีเลยสิแต่ขนาดโตมีอามาดาโตมีมันมีอะไรอามาดาสิ่งอะไรอามาดากูมาไปเนี่ยอามาดาถ้าเรียกว่าเทเนชาชาจีปีนี้น่าเลยพี่ปีนพี่ตัวเรศสุดที่บ่เรียกนี้น่าเลยเอริลุมีน่าเลยฮะวิปัตนาธรรมะได้ที่วิปัตนาปีนี้ฮะลูกขวาวิปัสสนาสุดเลยสักหลงกูว่าปัญญากูสิ้นยนต์สักหลงได้คุ้มไปปัญญาสุดเลยสักหลงมาบาปไปไหมวิปัสสนาสุดเลยสักหลงตัดตากูว่าวิ่งก็ทุดูชาจ้าตัวมูอันนี้สาดูค่ะนัตตาสุดเลยอัตวินตระเนี่ยชูดาวเนี่ยปัตตนาสุดละเต็งคาราดิอาริกูมีนดัตตาเต็งคาราดิอาริกูมีเนี่ยคำว่าอันนี้สาลูมีเนี่ยทุกขาลูมีเนี่ยนัตตาลูมีเนี่ยเอรุลูมีนาโกวิปัตนามีเนสระบาลเนียนเอาญาณเนมีนาเวปัญญาเนมีนาเวเอ๊ะถ้าอย่างนั้นปัญญาสุเรอดิเบหาปาลีเดียวมายะสัพยากะจะไฟลุดออกไปลุดออกไปสออุเดยัตถะคามินิยาเนปัญญาสุระปลุปัญญาโรสิอุเดยัตถะคามินิยาอุเดยัตถะคามินิยาสออุเรยาสุระผิดลาละอัตถะสุราชุบยอดตัวพิชชาโอเลตีเลยพิจารณาโอเลตีอันนี้สาวมีนาเปล่าพิชชาพิจารณาโอมีเนี่ยตัวเปล่าชุดเดียร์นั่นเดียร์เลยพิลามุพิลาราโอเลมีเนี่ยพิจารณาโอเลมีเนี่ยเอริปัญญามีโอเลปุริยัตถะขามินียาที่เกศดีเสียงเนี่ยข้าจระเอริยายะนิเวดีกายะนิเวดีกาสะพอทวินพิจารณาพอทวินพิจารณาพอยืดเดือดทั่วทั้งปีเลยสิว่าทั้งหมดนั้นเป็นเมียนายเนี่ยสอนอาวุธเยอะละแต่เรื่องมองเห็นปอยังลีดเมียนี่ลูกศิษย์ตัวที่ทั้งอันนี้ตาเราไม่ดีเลยปอยังลีดเมียนี่ได้ประมาณแต่นายเล็บใช่ไหมจอดายเล็บใช่ไหมแต่คู่ใช่แต่เรื่องมองเห็นเนี่ยกิเลสตาสุดเลยทั้งสภาวะกูว่าทั่วพ่อพี่เราเมียนายเนี่ยน่าจะนี่ก็กิเลสตาสุดเลยสังเขห์แม้แต่มาชิมาเลยดูเรียสิใช่ไหมเอริสังเขห์กูพอเข้าไปในเนี่ยสว่างอาศิระเอริปัญญามีกูนิเวศกามินิเวศที่กาลก็ขอเลยเอริยายะนิเวศที่กาลเอริลูกิเลสตาเรื่องกูเพลย์บีสุลุษีทุกข้ากูพิบอสีนี่จะได้เตรียมเรื่องกูเพื่อใช้ในเช้าทุกข้าเรื่องสงสารในเอรากูทุกข์แค่ยากามินี่ยาทุกข์สงสารตัวเรนิบังกูยอดสินในเนี่ยปัญญามีหรืออ๋อเอริปัญญามีฮะแต่แกกูอากุตุกูตาสินในเนี่ยปัญญามีไปเด็กข้าบุกุรีเอสว่างอาสระทีนี้ยามาร็อกที่เชี่ยงงานเนี่ยทราบอีกแล้วพี่เอาไม่สรุปเสียตอนแต่บังพิจารวิสัยที่วิสิกิจฉาสุเรกิเลสเอาเผชิญอะไรท่าอ๋อที่ปัญญาเนี่ยไปแล้วที่กิเลสวิสิกิจฉาสุเรกิเลสเอาเผชิญอะไรเด้จันเนี่ยไอ้ตามิสริยารู้เลยเผชิญอะไรโนบารอดาสาเรกิเลสอะไรเนี่ยเป็นกูจันในเราเด้สว่างอาริกูเลยเป็นช่อชาไรเด้สว่างอาริกูย่อจากตอนลงในเนี่ยอ๋อแต่ตอนนั้นที่แม่ปัญญาลงในเนี่ยสว่างอาตะคุแต่การกามีแม่ปัญญาจารุกามารากาลีพยาบาลารีเนี่ยป้าตัวอ่อนลงในเด้อันนากามีแม่จารุกามารากาพยาบาลารีลงว่าเผชิญไปไหนในเนี่ยยานอาภิสวาบีสุเรขาจารกิเลสสว่างอาริอารมณ์เผชิญไปไหนในเนี่ยโอ้สิ้นสิ้นที่ปัญญากะอากุตุริกูตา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 ตัวอะไรด่าเราสงสัยมาอากุตุริกูสว่างกงตาในเนี่ยปัญญาตาเนี่ยพิจิตรโอ้เอริอากุปองไรเดขาจารตาดาเยฮิริเยปัตตาบาเยวิริยาเยปัญญาเยที่สว่างอาริฮะอากุตุตาเรสว่างอาริเวลถ้าจะว่าลูกคนอื่นเด็กๆที่สว่างอาริวมีมีรู้ตั้งนมายาสีอ่ะเส้นไหลเส้นไหลเลี้ยงบีรู้สว่างอาริพี่อ่ะเจ้าด่าอาทุจามาชิดเดลูกูจีกูจีจะว่าจะบีรู้อากุตุตาสิสว่างอาญายาสีอ่ะเจ้าด่าอาทุนายจ้าอาเสกุนเดดีเข็มิดาปุยอ่ะปัตตวามยาสวาหิยังกวาฉันตาจะบาสีปัตตวามยาสวา
สียงกว่าฉันน่าจะบาดีมิตาเยจังตรงอาชังมิจันจะบาดีมิตาเยจังตรงอาชังมิจันจะบาดีเอชิจัมมาสิจันดาสุยาสันดาจิบาดีเอชิจัมมาสิจันดาสุยาสันดาจิบาดีธรรมโอดรังปิเวทวานะวิดาตเวตมุหดาอาสรามราบิติภาวะนิพพานังยันตุตาโรกัมมทระลวโรตะโมหะสิฏฐังกิญจังจิตยาสิโกวิวิฑวาวันตาสิ้นปะตัจจายะอนาจายะกุณโณจังวิทันตะวิปุสสานิณังกิเลสาสยะตหุตะมะโรติตมุหะตาเป็นจาเป็ดတွင်ยีมะตินะเกโตกิญสินลินจ้อบิมะยอเปเผาะอกุณีหันดูสิ่งที่ไม่ดีพิจารณาเสกอุตริอาสรามรังโอจินเลกว่านาจินเลกินติจินเลชินดาอดอดีดีบาหงกิลิดาวบุคคลเก่งยิ่งยาสิพิบิชาดอในบ้านนั้นในบ้านหูก็อิมิโรดุตาโรดยาชิกินสิกาวเวญญาดุโรจินญาดุดียันดูปารมีอสิ้นสิ้นยินเลมีเวมะเล่มบ่งดีใช้เอา